বেশি আফসোসর কারণ অইয়া দাঁড়াইবো, হিখানো গিয়া যে সময় নিয়ামত অকল দেখবা, যে সময় আমরা কইমু, অনো বারবার কইছি না নি, সুবহানাল্লাহ, একবার সুবহানাল্লাহ কইবা, হাদিস শরীফর মাঝে আছে, বেহেস্তর মাঝে আল্লাহ পাক রব্বুল আলামিনে একটা বিচি রোয়াইবা। সুবহানাল্লাহ। একটা বিচি রোয়াইবা, এই বিচি থাকি একটা গাছ অইবো, ই গাছটা এত বড় অইবো যে 100 বছর ঘুড়া ছুটাইলে ইটার ছায়া শেষ অইতো নায়। কউক্কা সুবহানাল্লাহ। জুরে কইন না, একটা বিচি রোয়া অইতো। সুবহানাল্লাহ। সবর নামে একটা বিচি রোয়া অইছে বেহেস্তর মাঝে। বিচি থাকি গাছ উঠবো, বেহেস্তি বিচি, ইটা মিস যায় না, আল্লাহর ফিরিস্তায় রইবা। ইটা থাকি মুটা গাছ অইবো, আস্তা গাছর মালিক আপনে, আস্তা গাছর ছায়ার মালিকও আপনে। ই জমিন উমিন যা আছে আপনে মালিক। কউক্কা সুবহানাল্লাহ। দুনিয়ার ছোট কাম আখেরাতো লাগি গুণ অনেক বড় অইয়া দাঁড়াইবো। আজকের ইসালে সওয়াব মাহফিল, মুর্দেগান অকলর লাগি ইসালে সওয়াব মাহফিল। আমরা অকল মুর্দা অইযিমু না নি সাব অকল এক সময়? কতদিন বাদে ঠিক নাই, গ্যারান্টি নাই। মইনপুর কলেজর অফিস সহকারী আমজদ আলী সাব স্যার গতকাইল কলেজো ক্লাস করাই, কলেজো আইছলা, অফিস করছইন, রাইত ঘুমাইছইন, সকালে হুনি ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون। আপনার সময় যে সময় শেষ অইযিবো, ই সময় একটা মুহূর্ত আগুয়াইতেও নায়, একটা মুহূর্ত হরও লামতো নায়। যে সময় হুকুম, অউ সময় জান কবজ অইযিবো। একজন বাদশা হরিণ শিকারো যাইতা, তাইন পোশাক ফিন্দা শুরু করছইন, একটা ফিন্দইন পছন্দ লাগে না, আরোকটা ফিন্দইন, ওটা খুলইন, আরোকটা ফিন্দইন, 70 নম্বর পোশাক ফিন্দার বাদে একটু পছন্দ লাগছে। হরিণ শিকারো যাইতা, ঘুড়ার পিঠিত যে সময় উঠতা, এক পাও দিছইন তুলতা, আরক পাও লামাত রইছে। অউ সময় একজন মানুষ আইছইন, গরিব বেশি, আইয়া কইলা, "বাদশা জাপনা, আমার থুড়া দরকার আপনার গেছে।" তাইন কইলা, "অনে না, আমি এখানো যাইতাম, আইয়া হারলে।" বুলে, "বেশি নায়, কানে কানে কইলিমু।" অউ তাইন কইলা, "আমি একবার যাইতাম, তুমারে না করলাম, হুনলায় না নি?" বুলে, "আমার বেশি দরকার নায়, খালি আপনে মাথাখান নিচা করবা আর কানে কানে খালি কইমু, অউ শেষ।" বাদশায় মাথা নিচা করছইন, কানর কান্দাত গিয়া কইছইন, "আমি অইলাম মালাকুল মউত, আপনার দুনিয়ার সময় শেষ, আল্লার পক্ষ থাকি হুকুম আইছে, আপনার জান কবজ করিয়া লইয়া যাইতামগি।" বাদশায় কইলা, "রে বা ভাই, আমার বিবি বাইচ্চাগুন্তর গেছ থাকি বিদায়টা লই আই।" আজান দিলাইবা নি সময় মতো? الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. জমাতর কত সময় বাকি আছে? আচ্ছা, তে 5 মিনিটে শেষ করিলাই। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. সময় শেষ অই গেছে, আজান অই গেছে, আমরা নমাজো যাইমুগি। তো আমার আলোচনা শেষ করিলিয়ার যে আমরার সময় যে সময় শেষ অই যিবো দুনিয়া থাকি যাইবার গির, আজরাইলে আর এক মুহূর্ত সময়ও আমরারে দিতা নায়। আমরার বাপ দাদা যেরা আছইন দুনিয়া থাকি বিদায় অইয়া গেছইন গি, আমরাও এক সময় যাইমুগি। তো আজকের ই মাহফিল অইলো গিয়া ইসালে সওয়াব মাহফিল। সওয়াব পৌঁছানি, মুর্দেগান অকলর কবরো সওয়াব পৌঁছানি। আমরা জীবিত যেরা, এরা মুর্দা অকলর লাগি দোয়া করলে ই দোয়া কবরো গিয়া পৌঁছে। মুর্দা অকলরে উদ্দেশ্য করিয়া বালা কুনু কাম করলে ই কামর সওয়াব কবরো গিয়া পৌঁছে। এরারে আল্লাহ পাক রব্বুল আলামিনে ই বালা কামর উসিলায় মাফ করিয়া দিলাইন। কউক্কা সুবহানাল্লাহ। উম্মতে মুহাম্মদী অকল, এরারে কইন উম্মতে মরহুমা, এরা রহম প্রাপ্ত উম্মত, গুনা লইয়া মরলেও গুনা মাফ অই যিতো পারে। কউক্কা সুবহানাল্লাহ। তো আমরা মুর্দা অকলরে বেশি বেশি স্মরণ করতাম, কবর জিয়ারত করতাম। যেরার মা বাপ দুনিয়াত নাই, رب ارحمهما كما ربياني صغيرا, ই দোয়া আল্লায় হিকাইয়া দিছইন, যতবার পড়বা আপনার মা বাপরে আল্লায় দয়া করবা, গুনা মাফ অইবো। তো সামনে রমজান মাস, আমার আলোচ্য বিষয় আছিল রমজান সম্পর্কে, ই বায়দি যাইতাম পারলাম না। يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. আল্লাহ পাক রব্বুল আলামিনে রমজান শরীফর রোজারে আমরার উপরে ফরজ করছইন, পূর্ববর্তী অকলর উপরেও ফরজ করছইন। এই রোজাটা ফরজ করার কারণ অইলো কিতা? যে আমরা আল্লাহরে ভয় করতাম। রোজা আপনার সেহরি খাওয়ার পর থাকি ইফতার পর্যন্ত না খাইয়া থাকার নাম রোজা নায়। আপনে অউ যে উপাস থাকবা, এর ভিতরে আপনার ক্ষুধাভীতি পয়দা অইতো, পেটো ভুক লাগলে কতখান কষ্ট, তিরাস লাগলে কতখান কষ্ট, হাশরর ময়দানো কি পরিমাণ শাস্তি অইবো, অউটা অনুভব করতায়। গরিব মানুষ অকল না খাইলে কি পরিমাণ কষ্ট পায়, তৃষ্ণার্ত মানুষ অকল পানি না খাইলে কি পরিমাণ কষ্ট পায়, ইটা আমরা অনুভব করতাম। যেরা আমরা ধনী আছি, যুদি আমরা খালি রোজাও রাখি আর বেশি বেশি করি খাই না, ইটা রোজার সার্থকতা নায়। আপনে রোজা রাখবা, আপনার পাড়া প্রতিবেশী এর মাঝে কেরা ইফতার করতো পারের না, সেহরি খাইতো পারের না, এরার মুখায় আপনে খিয়াল রাখতা, তউ গিয়া আপনার রোজা রাখার সার্থক অইলো। রোজার যে শিক্ষা, ইটা আপনার আমার মাঝে প্রতিফলিত অইলো। কোরআন শরীফর পয়লা আছে মুত্তাকি অকলর পরিচয়, يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون। মুত্তাকি কেরা? যেরা নিজর রিজেক থাকি দান করইন। বুঝইন জানো বিষয়টা, নিজর রিজেক। আমার রিজেক কুনটা? আমার সামনে যেটা, আমি যেটা খাইমু অউটা। আপনে আপনার রিজেক থাকি দিতা, যাতে আপনার কিছু কষ্ট অয়, নিজে কষ্ট করিয়াও দিতা। ইলা নায় যেনে আমি খাইয়া অইয়া যুদি উফরে তে আমি দিতাম, খাইয়া অইয়া উফরে নায়, খানির এর থাকি দিতা। তে ইলা যুদি অয়, সবর উফরে আপনার সদকা করতা, আর নাইলে মুত্তাকি অইতা পারতা নায়। অনে কইবা, "আমি তো একেরে গরিব, রুজ আনিতে রুজ খাই, আমি কিলা সদকা দিতাম, হুজুরে কিতা কইলা?" হ্যাঁ, আপনে পারবা, পারতা না কেনে? আগের মানষে মুট্টির চাউল থইতা, কিলা থইতা? মুরব্বি অকল যেরা আছইন, এরা জানইন, মুট্টি চাউল কিলা থইতা, সাব? এক মুঠ, এক মুঠ। এক মুঠ কুয়াই থাকি থইতা? ডেগো চাউল লইলিছইন। লোয়ার চাউল থাকি, হ্যাঁ। থুড়া সময় নষ্ট করিলাই আপনারার, 5 মিনিট আগে কইবা নমাজর, আর 1 মিনিটে দোয়া করিলিমু। ডেগর মাঝে চাউল লইলিছইন, পাঁচজন মানুষ 5 পট চাউল দিছইন, তে ইগুন তো এরাও খাইবা। অখান থাকি এক মুঠ থইলা, কেনে ইগুন আল্লার ওয়াস্তে দিমু, আল্লার নামে গরিব দুঃখীরে দেই বা যারেও দেই, থইলা অখানর মাঝে। কই থাকি দিলা? নিজের রিজেক থাকি। কুরআনর আয়াতর উপরে আমল অইগেলো। যুদি তৌফিক কেউর থাকে না, ভাত তো রানবা, ভাত রানতে সময় এক মুঠ চাউল আলাদা থইবা, অগুন সদকা করবা, আপনে পুরা সওয়াব পাইলিবা। কউক্কা সুবহানাল্লাহ। রমজান শরীফো ইফতার বানাইছইন পাঁচজনর, পাঁচজনর কমাইয়া কমাইয়া লইয়া একজনর আলাদা করিয়া আপনার খান্দার গরাইন্তর গরিব একজনরে আপনে দেউক্কা, ইফতার করাউক্কা। তউ গিয়া আপনার রোজার সার্থকতা অইলো। আর আরো একটা কাম, আস্তা দিন রোজা রাখবা, কিন্তু মানষর গিবত যুদি করিলেন, আস্তা রোজা হেনর আমলনামাত যাইবোগি। গিবত, গিবত কারে কয়? আমরা তো কই, "না, গিবত মাইনষর করি না, দুর্নাম করি না।" দুর্নামর সংজ্ঞা অইলো, গিবতর সংজ্ঞা অইলো, আপনে আপনার ভাইর কুনু কথা কেউর গেছে কইছইন, হে ইটা হুনলে যুদি কষ্ট পায়, হাছাউ হে ই কাম করছে, মাইনষর মাঝে দোষ আছে, তার হাছাই দোষ আছে, অউ দোষখান যুদি আরকজনর গেছে কইন, অউ গিবত অইগেছে। আপনার রোজার সওয়াব ট্রান্সফার অইয়া তার আমলনামার মাঝে যাইবোগি। অনে যুদি রোজার আমলনামা দিয়া আরো গিবত করইন, তা অইলে তার গুনা কাইট্টা আপনার আমলনামাত আইবো। আল্লাহ পাক রব্বুল আলামিনে আমরারে তৌফিক দান করউক্কা। রমজান শরীফর রোজাগুইন আমরা সহি সালামতে গিবত ছাড়া রাখতাম, আর মানুষরে সাহায্য বেশি করি করতাম। গরিব অইলেও নিজর যা তৌফিক আছে, 1 টেকা 2 টেকা দিয়াও মানুষরে সাহায্য করতাম। আমরার ই এলাকার মুর্দেগান অকলরে আল্লায় মাফ করিয়া দেউক্কা, যুবক অকলরে আরো ভালা ভালা কাম করার তৌফিক দেউক্কা। وما علينا إلا البلاغ المبين. السلام عليكم. صلى الله على سيدنا مولانا محمد وعلى آله وصحبه وسلم. أستغفر الله، إن الله غفور رحيم. أستغفر الله ربي من كل ذنب وأتوب إليه. لا حول ولا قوة إلا بالله العلي العظيم. اللهم آمين. اللهم صل على سيدنا ومولانا محمد صلاة دائمة مقبولة تؤدي بها عنا حقه العظيم. ربنا تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. আয় আল্লাহ, শাহজালাল সমাজ কল্যাণ সংস্থার উদ্যোগে আয়োজিত এই মাহফিলরে কবুল আর মঞ্জুর ফরমাও আল্লাহ। আল্লাহ, যুবক ভাই অকল, এলাকার মানুষ কষ্ট মষ্ট করি এই মাহফিল করছইন। আল্লাহ, তারার পক্ষ থাকি এই মাহফিলর শুরু থাকি শেষ পর্যন্ত কবুল আর মঞ্জুর ফরমাও আল্লাহ। আয় আল্লাহ, এই মাহফিলর জরিয়ায় আয় আল্লাহ, তারার গাঁওর যত মুর্দেগান অকল আছইন, তামামরে মাফ করি দেও আল্লাহ। আয় আল্লাহ, যেরা ইখানর মাঝে শরিক অইছইন, এরার বাফর খানদান, মার খানদানর মুর্দেগান অকলরে মাফ করি দেও আল্লাহ। আয় আল্লাহ, আমরারে মাফ ফরমাও, আমরার মা বাফরে মাফ ফরমাও, আমরার বাফর খানদান, মার খানদানর মুর্দেগান অকলরে মাফ করি দেও। আয় আল্লাহ, সামনের রমজান শরীফ আল্লাহ রোজাগুইন সহি সালামতে রাখবার তৌফিক দান ফরমাও। اللهم ارحم الجميع برحمتك واسكننا وإياهم بفسيح جنتك ومحل رضوانك ودار كرامتك يا رب العالمين. اللهم اجبر انكسارنا واقبل اعتذارنا واختم بالسعادة آجالنا قول لا إله إلا الله محمد رسول الله. আলহামদুলিল্লাহ, আমরা এতক্ষণ যাবৎ আজকের মাহফিলের সম্মানিত বিশেষ অতিথি হযরত মাওলানা আবু হানিফ সাহেব হুজুরের কাছ থেকে অত্যন্ত গুরুত্বপূর্ণ বয়ান শুনছি।